찾았다. 위치 어디인 줄 안다. 가자. 가자. 천마총 저기 바로 들어가면 돼요. 저기가 입구인가 봐. 여기 해장국집도 있네. 여기 아니었어 시범빵집이. 기억이 안 나지. 나 어제부터 정신이 왔다 갔다 해. 기억이 안 나. 저기다 저기. 기억이 안 나. 왜 자꾸 삐삐했어? 저기 찾았다. 이 집이 제일 유명하거든요. 시범빵집도. 이 집만 희한하게 줄 서 있더라. 나는 특별히 맛있는 거 잘 모르겠던데. 가자. 여기 다 줄 서 있어. 오늘 어딘데? 여기 바로 앞에. 어제 우리 방에 언니가 추천해 준대야. 불고기 있대. 뭐 먹지? 떡갈비, 불고기, 제육. 제육으로 가자. 사람 없더니. 네. 기본 2인부터 주문 가능하단다. 2인부터 가능하다. 야, 제육 먹자. 제육 먹을까? 떡갈비 먹을까요? 언니 오빠는 뭐 먹을까요? 야, 16,000원, 32,000원 아이가 2인분이면. 야, 이거 너무 에반데. 잠시만 생각 좀 해보자. 야, 잠시만 생각. 아니, 혼자 하거든요? 2인부터 된다 해갖고 지금 고민 중이에요. 버퍼가 너무 심한데. 버퍼 너무 심하지? 2인부터 된다 지금 고민 중이다. 일단 나가보자. 잠시만요. 언니 다시 올게요. 2인분부터 된대. 야, 32,000원 쌈밥은 32,000원 쌈밥을 2인분은 에바 아이가. 언니 어떻게 생각하노? 32,000원인데 굳이 그렇게까지 먹을 필요 있겠나? 여기 다른데 씨발 밥집 천지로 있는데 이 양반네 32,000원이라고 지금. 32,000원이라고. 야, 가자 그래. 떡갈비. 잠시만 방송을 한번 터뜨릴게. 일반 화질로 바꾸고 오자. 방송 터진다. 족같아서 안 되겠다. 터뜨리고 올게. 떡갈비 올게. 언니 떡갈비 2인 정식 주세요. 떡갈비 먹자. 오빠 어서오세요. 음악 좀 끄고. 방제 좀 바꿀게요. 떡갈비 2인 정식 주세요. 둘이요? 네, 1인분 안 된다면서. 혼자 둘이요? 혼자. 혼자 한 개 두 개요. 하는 게도 된대. 네, 그럼 1인분 주세요, 언니. 하나 줄까요? 예. 네. 오빠 화질 바꾸면 버퍼 없어. 고화질이 버퍼가 심해요. 고화질 버퍼 심하면요 화질 바꾸고 일반 화질로 돌려야 돼. 1인분 된대 게이드. 2인분 먹을 생각으로 왔는데 1인분 준대. 혼자 알아. 보통 여기 혼자 오는 사람이 없잖아. 잠시만요. 신라 쌈밥 떡갈비 정식 안주맛집 콜라 하나 시키자. 1인분 주시니까. 외국 언니가 서빙하시네요. 그치? 1인분 좀. 자, 됐나요? 요 정도?
잘 나오네. 더워라. 너무 덥다, 너무 더워. 너무 덥다, 진짜. 긴급 특보입니다. 현 제품이 유럽, 오세안 위치 좋네요. 위치 잘 나오네. 좀 뽑아도 되겠지? 위치 좋네. 100% 돼. 됐다. 배터리 좀 뽑고 있자. 아이씨. 이쁘잖아. 됐다. 아무것도 만들지 마. 충전기 선 빼다가 걸렸어. 언니 2시야, 2시. 졸라 더워, 씨. 날씨 미쳤어. 날씨 진짜 미쳤어. 이거 완전 여름 날씨야, 이제. 언니 오빠들 음식 상할 것 같아요. 진짜 음식 상할 것 같아요. 음식 잘 사드세요. 아우야. 이게, 알레르기가 너무 심하니까. 눈이고 뭐고 다 아파, 진짜. 사는 게 너무 힘들다, 진짜. 올해는 사는 게 너무 힘들다, 진짜. 나와도 아프고, 방구석에 있어도 아프고, 씨. 진짜. 왜 있잖아. 진짜 아프신 분들이 이 고통에서 벗어나고 싶다 얘기하잖아요. 그 느낌을 알 정도야. 있어 싹 다 뜯었어. 전부 다 쩍쩍 갈려져, 진짜. 와. 이뻐 어디 가네. 콧구녕은 맨날 막혀. 립밤 없으면 살 수가 없다. 찰보 립밤 언니야. 나 아까 타로 뽑은 거 이걸. 립밤을 찾아야 돼. 언니 지금 안 먹어요. 좀 이따 먹을게. 제발 좀 이 양반아 진짜. 사람 자꾸 먹이길래 아까 전에 그 얼굴빵 있잖아. 그거 사다 먹어. 잠깐 맛없더라. 하나는 맛있던데 계속 먹으니까 질려. 안에 흑임자라서 단맛도 없고 있잖아. 그냥 찹쌀떡 좀 쫀한 건 맛있어. 근데 한 개 먹고는 메리트가 없어. 솔직한 리뷰예요. 응. 솔직한 말씀드리는 거예요. 떡갈비 정식 시켰거든요. 방제에 내가 떡갈비 정식이라고 적었지. 1인분도 주신다. 야, 박수 쳐라. 여기 사장님 천사시. 1인분도 주시는데 원래 1인분은 안 돼요. 2인분부터 돼요. 메뉴판에 써져 있어요. 조금만 가까이. 조금만 더 가까이 가도 될 것 같아요. 가까이 오시죠. 네. 쌈청이 무한 리필이에요. 정말 1인분. 네, 감사합니다. 닭다리 튀김입니다. 이게 쌈 담아먹는 자리거든요. 지렸다 우럭감이 진짜. 야, 대박이다. 네, 1인분이 연육반을 잘 보세요. 이걸 쌈 담아오면 돼. 자, 우럭감 된장. 그리고 미역국. 그리고 떡갈비. 그리고 콩나물 무침.
이건 버섯 무침. 쌈장은 여기다 놔두지. 가자미고. 내가 가장 좋아하는 잡채. 그리고 시금치. 미쳤다. 뭔지 몰라도 나왔어요. 자, 멸치볶음, 양파, 도라지 무침, 김치까지. 진짜. 야, 화면에 다 안 보이네. 오야, 나 또 뒤었다 지금. 잠깐만, 미역국 씨. 아씨, 미역국이 어디서 흘렀니? 응? 씨, 미치겠다. 청자켓에다 담겼나? 어우 등신. 다 넣고 말 비비를 잖아. 아 저런 거 책임져라고. 개싹소리 하는 거는. 이벤트하고 이런 거는 둘째치고 개잡소리 하면은 고민형 너 받아 처먹은 거 있다고 책임주지 말고 다 넣고 비비자가 말이 되는 소리가 책임져 버리잖아. 일단 잘했어. 어? 반갑어요. 오빠 나는 맨날 이래요. 맨날 잃어버리고. 아 맛있다. 쌈까지라 맛있다. 이렇게 해서 16,000원. 쌈은 무한리필이거든요. 가지러 가면 돼. 따라와. 따라와. 원래 2인분부터인데 나 혼자 왔다고 봐주셨어. 와 지렸다. 씨. 좆된다 좆대. 와 대박. 야 먹을 만큼만 담자. 여기 너무 양심껏이니까 먹을 만큼만 담자. 나 많이 못 먹거든요. 그다음에 먹을 만큼만 담자. 오씨 비싸니까 그러니까 남는 게 있겠어. 자 케일 하나 담고 다시다도 있어요. 고추 2개만 담자. 먹을 만치만 담자. 양심껏. 이렇게 잘 나오는데. 뭐 이거는 뭐야? 이건 뭐겠다. 그리고 요거 쌍추. 이 정도만. 내가 좋아하는 거 이 정도만. 이 정도. 셀프. 나는 일단 이 정도만 담아갈게. 다 못 먹을 수도 있잖아. 먹고 더 담아오면 되니까. 무한 셀프. 쌈 좋아하시는 분들 진짜 올만해요. 그리고 이렇게 강된장도 줘. 강된장에다 밥을 비비면 되겠네. 이렇게 16,000원. 야 언니야 1인분 주는 게 레전드다. 진짜. 다른 분들이 2인분부터 되니까 1인분 준다고 우기지만 여기 와가지고 나는 봐주신 것 같아. 아시겠어요? 아유 너무 더 꺾어지면 안 돼. 아니야 나 바지 베렸어 지금. 나 이게 너무 가려졌네. 근데 보통 2인분 또 뒤로 가야 된다.
아, 뭐가 이래 잘못 땡기고 도대체. 됐나요? 살짝만 돌릴까? 아, 핸드폰을 제대로 안 꽂았네, 이 대신 같은 게. 씨. 멋이 안 맞더라, 자꾸. 어우, 등신 같은 게 진짜. 왜 사노, 나야. 나가 뛰지, 진짜. 어우야. 어제부터 정신이 이상해졌어, 지금. 됐나? 아, 나 지금 정신이 이상해졌다니까, 확실히. 됐죠? 됐다. 이 정도면 됐다. 됐죠? 됐다. 밥 먹자. 아, 이 정도 다 먹는다. 야, 씨, 썸네일은 거의 씨 먹방의 여신인 줄 알겠다. 썸네일 보면 먹는 거 진짜 잘 먹는 줄 알겠다. 와, 자, 잡채 한번 먹을게요. 내가 제일 좋아하는 잡채. 햄이야. 싱겁다 음식이. 강된장 오빠 양이 얼마 없어서요. 밥 다 넣고 비벼도 될 것 같아요. 밥을 여기다 넣고 비벼야 될 것 같아요. 양이 생각보다 안 많아. 아, 진짜. 멀쩡한 게 없어. 밥 먹으면은 살에 걸려갖고 기침하지. 오빠의 강된장이 작다. 이 정도면 작은 편이다. 애비야, 강된장이 모자라구만 지금. 우럭도 들어가 있어요. 자, 쌈을 이 케일에다가 이거는 뭔지 모르겠어요. 많이 먹어본 건데 이걸 싸가지고 밥을 딱 얹어. 밥을 얹고 떡갈비 있잖아. 얘를 잠시만요. 찢어. 떡갈비 정식이니까. 여기다가 떡갈비를 얹어. 그리고 이건 젓갈인 것 같다. 쌈장을 딱 얹어. 자, 한입 하시죠. 자, 떡갈비 얹었어요. 우럭 강된장에 한번 볼게요. 한 번만. 맛있어. 근데 조미료를 많이 안 넣어. 좀 건강한 맛이다. 그리고 가자미 구이도 넣어요. 가자미 구이도 넣어요. 몇? 뭐야? 나갈 때 메뉴판 보여줄게. 나 지금 거리가 너무 멀어. 떡갈비 하나 더 싸먹자. 떡갈비를 이렇게 나눠놓고 싸먹자. 맛있네. 나 떡갈비 별로 안 좋아하는데 이 집 떡갈비 맛있는 것 같아. 제육도 맛있을 것 같아. 야, 이거 먹고